ជាអ្នកផ្ដាល់របស់ក្លឹបតាល្វាន់បាទចៃឈោកឆៃឈោកឆៃនេះធ្លាប់បបៃក្រុមម៉ៃចារាដែរចាឡងបាទចាឡងឈោកឆៃពីដើមឡើយឈោកឆៃតកាដាវេតចៃឈោកឆៃមែនតើគឺគាត់ខាងតាហ៊ានដែរហ៊ានហ៊ានទៀតគាត់លុះប្រានផងហុកអញ្ចឹងគាត់ឈោកឆៃប្រានផងហុកបាទនឹងតាំងពីមកស្រុកខ្មែរណាមានតែម្នាក់ទេគឺគាត់ធ្លាប់ចាញ់គាត់ចាញ់កូនចាន់ថាកូនចាន់ថាបាទតែពីនឹងគាត់ធ្លាប់ក្ដួលសេះសំខាន់មានប៉ាន់ក្រ
ខ្ញុំមិនដឹងថាគាត់ទៅបានទេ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 គ
đại liên chấp bà rình nha bạn này tìm xa tìm xa bạn hai gò chìa bị thi cô rồi bò CBA như này và còn chìa bị thi cô bà đào này chẳng bê đà bà đào chùn ấy con nó sẵn nhé con sẵn lạnh con mong bà đào con đào bà bê ô chà bị đào chồng bà bị sẵn ai muốn chồng mình dây bà đào mà nó bà con này ca xe dương phuốc thân ông ca mình tha cái ca với bà quật phối quật mút mốt là bà thấy chung thái bông môn này tôi sẽ là bà đá thái á bà qua lại qua là đá cú ai nó bông lên bà đá thái bông bà đá thái bà còn biết bông môn ruột nhạc bà đá khang khang bà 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 Chokchai phán song hút bạn vật bạc quân cứ mà rơi đập phẩm bấy đó mà rơi mà phay đó bà mà rơi mà phay đó thì là chất sắp tranh xa phẩm bấy mà phí bạn chúng bọc bình xót bạc quân nữa đi ra quê đông bà quê đông lòng sở văn lươn bà lòng sở văn lươn công sở bà lực rưu lòng sở văn lươn lúc nãy để lọc đám đám quật liệt mà lại dạng đại xa quật mần bàn hạt mình bàn hạt có cuộc tranh nhanh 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 một dạng tại một dạng cao nữa đời xa xay kỳ là những cái độc đoán còn nó khôn còn lãnh còn một ngày mà bọn bạn còn tập đam hạt làm về nhà lớn ý bơ ca và cuốn tập bơ ca đập nó không thay chấp nữa thay vốn cứ thông thay nữa ta chấp sẵn tâm hồn thông thay đi được lương nhưng mà ta khá nó chấp sẵn luôn nghe rồi thì mình chấp tài bạn bỏ lên phẩm phi thay vì vì hàm thay mà hàm thay đồng bán đứt tăng và thuộc dưới cái nông ca đó là cái sự phía khoa đặc biệt ra mình trong ở chạp thì mùa chẳng hạn là chấp chứ có bạn đó có bạn đong tịch bạn đong tịch chạp rươi rươi bị sâu cháy bật cái rồi chánh những chạp tia rồi không thấy đâm tập bị chạp tập bờ mà đâm tập bị chạp chạp ấm chua mưa lông lá soi không thấy thế nào và rồi nhìn không thấy cái cho bạn đưa rủ cái tham tiết không cái chạp ông chưa xuống cái cho mất là muốn đua tới trong phi nhị chỉ ca một cút nông tức muôi đỏ thói phi tay nó bao lông bạn đưa từ cuồng nó bao không thấy mình chạp tiết chắc tôi là lông bạn đưa mà ôi nhầm hô đua mớ thằng ta không chạp mớ mà ta quay bắt tâm mà ta mà nè nên chỉ bạch cứ buồn mà tầm ra bó phê ra tốt cháy tầm nghĩ càng chạp chứ còn chạp chẳng hạn này còn chạp thì còn bằng một priếp cái lờ cùng cuốn bỏ luôn bỏ lại cháu đi lông văn ướt chứ cũng không thay với chạp bộ vấn chạp bộ vấn chứ cũng không thay mà ra tiếp chứ cũng văn ướt toàn mình đài nè nè chanh bị thô kháy mà chướng rồi bỏ lòng mặt đường thô kháy sắp chanh và miếng chanh chanh hai mặt đường ba lò mặt cái mùi cách cách mà ta biết cách phong chập phong đến to gấp chốc chay chốc chay là chốn thằng mặt đường chọc với màn pi đấy chập chưa thằng mày mà nói biết chứ cuồng thô kháy chứ cuồng thằng mặt đường chứ cuồng thằng mặt đường ปากไก่หนวดมันจะตามบ้านมันจะก็ปากไก่จับมันจะจับมันจะจวกมาถวยมันเจอกระบอกมันเดือนปากไก่มาเจอไอ้ได้จับเดือดให้ถึงนี่ยังขนาดมันไปปอดจะกวงตรองจะโชคไทยจะกวงไทยเพี้ยนโชคไทยจะกวงไทยเพี้ยนโอ้ยบ่าจับสำรองจะเลื่อนลงสมานเดือนได้ไหมน้องเนี่ยสนามลงสะพานเดินทอยได้เฉะถวยตัวเองจับจิตไหมจับจิตไหมรวมมาแจรวมมาแจเนี่ยสนามผมไปมาโย
โยกนะบอดไก่มันเจนเจนวันเดือนยุบพวงโชคไทยเยิ้งเยิ้งจันเตรียมเต้ร้องจับรอบตึกมวยอากาศเต้บอมปูนนะยิ้มเส้นเนี่ยประดาก็ดังไงจากคณะผู้ประกวดบอกลุ้นประกายจับอ่ะบ่าคือทั่วยิ้มชอบเอากำลังชอบเอากำลังยิ้มปรังเรื่อยบ่าปรังเรื่อยชอบเอากำลังให้โชคไทยได้ฉลาดทางจับเลยบอกจับบานเจี๊ยดยิ้มพวงลงสมานื้อไอ้ยาห้าออกจมูกลุ้นไอ้ที่ยิ้มเหมือนล็อกลุ้นทำไมปลาอยู่ก้มพวงทางเจี๊ยดสองบานมาได้เหมือนไก่บอกกันโน้ตจับจั่วผมบอลสกอตบ่าจับสกอตตามเจ็ดแต่มองเนี่ยโชคไทยลุยต่อครับช่วยกระดำปีใดระบอลสุวรรณเดือนสงชัยจับไปเลยจะไว้ช่วยมาได้ก่อนกับกอบานะแหกสนามมาได้เลยได้เพียบเลยเนี่ยไปยุ่งไว้โชว์ไว้ได้คืออันนี้นะครับอันนี้ก็ดังดาวสนับได้ยังไม่สงชัยอ่ะเนี่ยตลอดกะถ้าจังเอาเวฟแฝงนะเอาแบบกุมแต่เอาเยอะอัดลองเลยบ้าไม่ใบใดระบอลสุวรรณเดือนคือเตยจะมาได้เลยมีแต่กรกันทามวยได้แต่ทรมีประวัติได้โชคไทยบ้าลองสวัสดีเดือนประตูตายบอกไปจับหลอกลวนใจเต็กบ้าลองสวัสดีเดือนนี่ก็พยายามจะโต้เหมือนกันนะครับแต่ว่าดาวโจลโชคไทยดาวโจลไก่บอสจะกวงเงินที่โชคไทยกวงสวัสดีเดือนรอใจเจ๊ะและใจตามไก่รู้ระบอบสวัสดีเดือนจับจอบเตี๋ยจับผมไม่จะจอบเรียกว่าเพลงเขาของโชคไทยนี่ตลบอยู่ห้างเดียวแล้วครับน้ำมันเปิ้งหล่อช่วยแทนสีล่องสุวรรณเดือนมุนนังโชคชัยจับสกอตล่องสุวรรณเดือนได้ดวลโปปิเลอร์มาโชคชัยมาโดยจะบันดังยั้งบัดกอดมันดำแดดคลังนึงสกไทยได้บันมันสกไม้กอดมันคลังมันโยกแตกวัดมันมันคืนได้บ้านแหมมวยคู่นี้นี่ยกสุดท้ายยกที่สามนี่เราจะมีกติกาพิเศษห้ามโชคชัยตีเข่าบ่าคือเนี่ยทันใบก่อนใหญ่ใบแม่งก็ทาตักตีใบนี่คือมีกติกาพิเศษบ่าทางมุกนี่คือห้ามโชคชัยปราจุกุ้งเอาปรากระดับใดบ่าแล้วยังไม่ได้เพิ่มบ้านอ่ะขายรู้จุกวงลงมันเดือดจุกแกงจุกแกงบ่าแกงจุกยัยเรื่องเนี่ยประดาลครูนไอ้ลูกเนี่ยประดาลต่างนับไปได้บ้าได้คู่ได้ปะไก่จับตอนนั้นบ้าจะเจ็บเธอแก่แต่บ้าอาวุธยังเงินนี่คือคำสั่งเมียนกาปะกะเละคันเด็กแกงยัยลูกเสร็จมันทำไม่ยากบ้าไปได้จับจังงับจังงับไปหนึ่งตาปะไก่การจับหนึ่งตามองมาอย่างปงโรบิทีปนัดทำมือในตักใบนี้มีการประกาศฮะบ่กลมจับตาไว้ใดกลมจับตรองเหมือนมันเอาปลาจุกงบ่าการจำหน่ายครั้งแรกด้วยนะครับใช่ครับตักปลาจุกงลงสุวรรณเดือนกัมพูชีประกวดจมูกหนึ่งโชคชัยตามสองหกระบาดไทยน้องไปจมูกจับจับกิโลกรัมโน้ตยังที่กอบันใหญ่ได้บ่าจับได้จับได้บ่าสำรวจมาดมลงธรรมดาการไว้ดึงดมลงบางคนดูดีแต่จังบ้าผมกลางโจ๊ดจิ้มกุ้งมุดตะกร้าเนี่ยมือน้ำไตระบอลลงประมาณเดือนยี่ดอกล้วนทำไมได้ที่ก็ได้กวาดบ้านใหญ่ในบ้านนี้ฮะคือห้ามใบจุกงให้ได้แต่ใบจุกงเดียวบ้าบ้าเราได้นี่คือทางที่เดียวรวบตัวมาตัวภายในมุ้ยยุ่งกะเหมือนแดนก็คือเพียงไม่ไปเตยไม่ไปเตยโยบ้านกำยางในปีดาวโมเดลใบจำรัฐบาลที่พูดได้คือบ้านเล็กรังตะบกันโนดโอ้จับจวบจับกันโนดจวบจับกันโนดจวบไปเลยมาตายตะบกมาตัดจุกวงโชคชัยกายโชคชัยกายจ้าจุกวงไทยเบียดบาดไปตามจะได้จ้าจุกวงแถมลงตะบกเบียดแจ๊ตกกายวัดเตยเข้ามุกเตะก็เจือโซยเธอไอ้ก้มตรึงก็ไอ้บ้านจังน่ะมันตั้งจังมันใส่ชื่อเขียนชื่อเล่นพี่ชายชื่ออะไรไม่รู้ดังนั้นดักตะเจ็ดกองเตือกีฬาของกัมพูชายืมมาร้อยเพี้ยมาปีร้อยแล้วยืมเสาดำมากู้ที่นี่ต้องมาดักบายยังไงนะยังน่าพอยืมยืมมือเคยมือเคยอะไรครับมือดึงละต้มต้มบักคุณบอกเก้มือตื้อรีคลังแต่อะไรครับเออครับคือทางยืมปกไปคนครั้งให้สํารกถึงบรรดาลักษณะพอใจมกก็มันเติมซ้อมบ่าเติมซ้อมจังก็เดี๋ยว
trong hà đi chơi chỉ ca trong một cuộc được kế được bạn đây mà tôi trong ban bia vậy là này trong khay tôi trong vay nên đây khay còn là vay khay đây ngược lên rồi năng bàn nhà kia chạy tham gia rồi rồi bờ vay ở ngược lại to và ban thì miền nó cả tấm mà chạy vận động thì và đường miền tây nhà ra vừa tốt tốt mà chưa cặp chó trong khay mình to cho bên kia จบจะไปอ่ะจบบ่านี่ก็คือมิตรภาพที่แท้จริงครับบ่านี่ก็คือมิตรภาพบ่ามิตรภาพปิดบ่าเรียนการดอกโดนกับบัญชนกับมวยគ្នាบ่าอย่างหน้าก็เวลาเป็นเนี่ยเป็นจังบ่าบ่าโค้ดได้บ่ประตูขนาดน้องนึกให้ดอกทองทางดอกทองที่ก็ตามยกนี่ที่ยังประกาศได้เหมือนจังเติบบ่าบ่าคือการบ่าปมพอกปมพอกในมุกคือเศรษฐกิจมวยอย่างละบ่าบ่า บ้านจะเลือกไทยที่ไรโชคไทยปราศกอกฮุกเนี่ยประตูจะเลือกบังโกลกระห้องลงสวรรค์เดือนยังกัมพูชาพรำมาเลยจ่ายบัวนะยังจำเมื่อกู้เก้าคือเมินสุพีบ้านนั่นแสดงมากู้